สวัสดีครับ สำบายดีพ่อแม่พี่น้องเบิดสุผู้สุคนเนาะ มื้อนี้พบพ้อกับมิสเตอร์คอลเลอร์ ทุกคน ทักทายสบายดีเบิดสุผู้สุคนเด้อ มื้อนี้กำลังจะเดินทางไปรับน้องหน่อยนะฮะ มื้อนี้มีแขกมาทุกคนเนาะ มีแขกมาเยี่ยมเยียน มาอีกแล้ว มาอีกแล้ว แต่ละมื้อแต่ละเว็น แต่ละมื้อแต่ละเดย์ Everything jingle bell today tonight ได้ยินคำนี้นี่ทุกคนนึกออกบ่ว่าแม่นไผมา แขกเดินทางมาหาแต่สะหวันนะเขตทุกคนเนาะ ทุกคนก็น่าจะฮู้แหละ คำนี้ คาแรคเตอร์นี่เนาะ ก็คือ Hello everything jingle bell today tonight เจ๊ขาวพรมาอีกแล้ว สิไปรับสาวหน่อยทุกคนเนาะ เจ๊ขาวเพิ่นลงมาหา หลังจากที่ห่างหายไปเป็นเวลา ห้วย เป็นเดือน 2 เดือนพู้นมั้ง เจ๊ขาวเมือบ้านเนาะ เพิ่นก็คาเวียกคางานหลายอย่าง บ่ว่าจะเป็นทั้งร้านปิ้งไก่เน่า แขกทัวร์เพิ่นมาหลายทุกคนเนาะ มาร้านเพิ่นก็บ่มีเวลาว่าง มื้อนี้เพิ่นมาก็เลยสิออกไปหาเพิ่นเนาะ อยู่เฮือนบิ๊กใหญ่พู้นแหละ มื้อนี้ก็แต่งตัวหล่อแหน่หน่อยหนึ่งเนาะทุกคนเนาะ เพราะว่าเจ๊ขาวเพิ่นแชทมาส่วนตัวหาข้อย แต่ว่าโดยที่เพิ่นบ่บอกสาวหน่อย เพิ่นว่ามีผู้สาวมานำ เพิ่นว่าพาผู้สาวติดรถมานำ ข้อยก็เลยว่า อู้ แบบนี้ข้อยต้องแต่งตัวหล่อไว้ท่าเรียบร้อยแล้ว เพราะว่าบางทีหมาน แต่ข้อยจะให้สาวหน่อยฮู้บ่ได้เนาะทุกคนเนาะ ถ้าสาวหน่อยฮู้นี่ข้อยบอกว่าย่านหูขาด เพราะว่าสาวหน่อยเป็นมนุษย์ เป็นสัตว์โลกที่หึงหวงเป็นอันดับต้นๆ ของในชีวิตข้อยเลยก็ว่าได้เนาะ ข้อยก็บ่ฮู้ว่าข้อยหล่อบ่อนใดเนาะ ข้อยหล่อบ่อนใดทุกคนเนาะ ข้อยอยากให้ทุกคนคอมเมนต์นะ คันไผเข้ามาเบิ่งคลิปนี้แล้วลองคอมเมนต์เบิ่งทุกคนเนาะ ว่าข้อยหล่อบ่อนใด สาวหน่อยคือหึงหวงข้อยเป็นแบบว่าชีวิตจิตใจ ข้อยก็คือจั่งว่า บ่ได้หล่อปานใดนะ หรือว่าลึกๆ แล้ว ข้อยเป็นเงาะป่าที่สวม ข้อยเป็นอันน่ะ เฮ้ย สิว่าจั่งใดวะ ในภาพลักษณ์ภายนอกข้อยอาจจะเป็นเงาะป่า แต่ว่าในลึกๆ แล้วข้อยน่าจะเป็นอัศวินในร่างทองก็ได้ เพราะย่านสาวหน่อยแนมเห็นแบบในจุดลึกๆ ของข้อยว่า ข้อยเป็นพระโอรสที่สวมร่างทองภายใน แต่ว่ามีรูปเงาะมาปิดกั้นเอาไว้ โดยที่บ่ให้คนอื่นเห็น ประมาณนี้บ่ หรือจั่งใด ถ้าหากว่าข้อยกระโตกกระตากไปหลายกว่านี้นี่บ่ได้ทุกคน เพราะว่าหยัง เพราะว่าคนอื่นสิ เอ้ย บ่แม่นคนอื่นแหม เพราะว่าสาวหน่อยสิฮู้หั้นนะ ข้อยก็เลยเก็บความลับนี้เอาไว้ ข้อยบอกเจ๊ขาวแล้วว่า เจ๊ขาว เจ้าอย่าฟ้าวบอกสาวหน่อยเด้อว่า เจ้าพาผู้สาวมานำนั่นนี่หั้นนะ ข้อยก็เลยแต่งตนแต่งโตอย่างเท่หล่อมื้อนี้เนาะ โอ้ย แต่ข้อยสิกระโตกกระตากบ่ได้เนาะ เพราะว่าตอนนี้ใกล้สิฮอดเฮือนสาวหน่อยแล้ว ข้อยต้องไปรับสาวหน่อยก่อน ข้อยสิเฮ็ดนิ่งๆ ไว้ ไป เจอกันอยู่เฮือนเจ๊ขาว Let's go เอ้ย อยู่เฮือนบิ๊กใหญ่ไหม ไปลอยไปหาผู้สาวนำกันเนาะ ไปทุกคน ไหน เจ๊ขาวว่า เจ๊ขาวเอาผู้สาวมานำนะผู้หนึ่ง ได้บ่ ฮะ สาวทางไหน สาวทางไหน จั่งว่าแล้ว จักคือกันแหละ เฮ็ดหยังไง เฮ็ดหยัง เฮ็ดหยัง ลาวโทรบอกอยู่บ่ บ่นะ เว้าหยอกเจ้าซื่อๆ บ่มีหยังดอก เย้ มีความลับหยังบ่วะ เนาะทุกคนเนาะ ไป ตอนนี้กำลังสิฮอดเฮือนบิ๊กใหญ่แล้วทุกคน จะเป็นยังไงบ้าง ฉันจะไปดูให้เห็นกับตา ว่าจะสักขนาดไหน ตอนนี้ คนบางคนก็ยังบ่ทันฮู้เนาะทุกคนเนาะ บ่ได้ โอ้ย ยังนะ จะไปเว้าอีหยัง เว้าอีหยัง บ่ได้เว้าอีหยังเนาะ เห็นบ่ทุกคน เจ้าเชื่อ เจ้าเชื่อข้อยบ่ว่า ผู้หญิงนี่เป็นสัตว์โลกที่แบบว่า สัตว์โลก พลังหึงหวงที่มากที่สุด ขนาดข้อยเกริ่นไว้ส่ำนี้ซื่อๆ เด้นี่ เออ มีแต่ก็จักเด้อ น่ะ เห็นบ่ จะมีความลับอีหยัง บ่มีหยังนะ ถ่ายคลิปหยังนี่ บ่มีหยัง เจ๊ข้าวมาฮอดแล้วบ่ ฮอดแล้ว ฮอดแล้วเนาะ ฮอดแต่โดน ไป โอ้ วันน่ะ ชุดนักเรียนเท่แท้เว้ย วันน่ะ วันน่ะ ใส่เจ๊ขาวหน่อยเว้ย เจ๊ขาว เออ ฮอดแล้วบ่ รถเด้ อ้าว ฮอดเมื่อกี้นี่ จอดรถปึ๊บเมื่อกี้นี่ ใช่แล้วว่า เรามีผู้หญิงผู้หนึ่งมานำ นี่รถ เห็นอยู่บ่ เห็นอยู่ เตรียมขาวเป็นขาว บ่ ใส่ ได้ยินเจ๊ขาวว่าพาผู้สาวมานำอยู่เซโนว่าซั่น ไผวะ แจ่มไปแจ่มนะ แม่นบ่ เออ แม่นบ่เจ๊ดอน เออ พี่จอย พี่เจ๊จอย ใส่วะ เจ๊ขาว หน่อย ให้เจ๊ขาวหน่อย จะถ่ายนี่เด้อ จะถ่ายนี่เด้อ ถ่ายหยัง เออ ถ่ายหยัง เขาจะไปหาเจ๊ขาวก่อน เออ ไปก็ไป เจ๊ขาว ใช่ปะ มาหน้า ใช่เจ๊ขาวเด้ บ่ ใช่ ไปที่ย่างไปหาเลยติไป ไปพาสีไปหาแน่ ใส่ ใส่เจ๊ขาว เจ๊ขาว ใส่ไขประตูชีดิ ใส่เจ๊ขาว อยู่ไหนนี่ เบิ่ง ใส่บ่เห็นมี มาพี่ มาพี่ วันด้า โอ้ย อีตัวหมอนี่ เจ๊ขาวอยู่ไสวะ อยู่รถบ่ เจ๊ขาว เห็นเจ๊ขาวบ่หน่อย ในรถ ในรถบ่ ใส่ ฮะ สิเป็นหยัง สิเป็นหยัง หาเจ๊ขาวสิ เจ๊ขาว อยู่ไส โอ้ ยังบ่ทันลงแต่รถ กำลังฮอด อ้าว ว่าจังใด ฮอดแล้ว ฮะ ใส่ แม่นหยังใส่ เอ้า เจ้าแชทบอกข่อยฮะ กันดีๆ นั่งนี่ดี ใส่ นี่ ผู้สาวใด อ้าว กับผู้สาวยังบ่ได้ย้าย มึงใส่กูเฮ็ดจังใด กลับไปหับมาเด้ ข่อยถามบักบิ๊กว่าตุ้ยๆ เออ จอย ๆ จอยๆ ยังตุ้ย ๆ ลงมา โอ้ ใส่เบิ่ง ข่อยสิขึ้น สบายดี สบายดี โอ้ ใส่เจ้าผู้สาว หากะฮอดบ่เนี่ย หากะฮอดนี่แหละ สบายดีเด้อ เพราะว่ามา มันรถทางบ่ดีบ่ดีนะ ผู้สาวอยู่ไส ผู้สาวมาไส ไปไสเบิ่ง เขาเบิ่ง เขาไปเบิ่งเอง เขาไปเบิ่งเอง บ่จักมาเชื่อ ตาปิดหน้าปิดตา ปิดหน้าปิดตา ผู้สาวบ้านใด มาไส เออ แถวอันนี้แหละ บ้านนาซอกนาไซนี่แหละ โอ้ บัดนี้มาสองคนเนาะ มาบัดนี้เนาะ บ่ได้มาคนเดียว แต่ก่อนมาคนเดียวตลอด บัดนี้มาสองคน เพราะว่ามันก็เหงาแหละ มันก็เว้า เป็นกระเทยเฒ่า ไปถามบักบิ๊ก บักบิ๊กบอกว่าหุ่นจอยๆ หุ่นดีๆ อยู่ซั่น แม่นบ่ เออ ใส่ กูบ่ได้มักคนจอย ใส่ทุกคน นี่ไปเบิ่ง ใส่ สาว โอ้ย นิต้าเนาะ อันนี้ใส่บ่ ใส่บ่จอย คือตุ้ย คือตุ้ยแท้นี่ ข้อยถามพ่อบิ๊กว่า บิ๊กว่า ผู้สาวมานำเจ๊ขาว คนจอยๆ งามๆ ว่าซั่น มันมาเบิ่งตัวจริงบ่ยังตุ้ยส่ำหมูนี่ เอ้ย บ่เบิ่งตัวเองจอยส่ำปลาแดก โอ้ย เจ๊ขาวตั๋วกันเลยนะ บ่ได้ตั๋ว ว่าแชทบอกว่ามีผู้สาวมานำ กับมีผู้สาวเลย ก็กูสิแชทหัน กูอยากให้มึงตื่นเต้นหน่อยหนึ่ง โอ้ เออ บ่ได้มีหยังดอก สรุปว่ามาผู้เดียวคือเก่า มาผู้เดียวคือเก่า เป็นกระเทยเฒ่า โอ้ย โอ้ ปิด มอด มอดปะ กำลังมาฮอด กำลังมาฮอดนี่แหละ กินแล้วข้าวฮะ หึ กินแล้วข้าว ยังเหรอ เด็ดปะ ไป มีของกินอยู่ในรถเลยปะ โอ้ย ถืกตั๋วส่ำนานี่ เจ๊ขาว ตั๋วสิจ๊ะ เย้ ตั๋ว นิต้านี่ผู้สาวน่ะ โอ้ย มันบ่แม่นผู้สาวจอย ผู้สาวตุ้ยอันนี้ ผู้สาวจอยหุ่นดี ใส่ชุดนักเรียนใหม่บ่นี่ฮะ โอ้ บิ๊ก บิ๊ก บ่ตรงปกเว้ย ตุ้ยซ้ำ ตุ้ยวะ คือว่าจอย ตุ้ยซ้ำ 2 กิโลกว่า 2 กิโลกว่า โอ้ ตายแล้วเดี๋ยวนี้ เฮ้ย เอาปิ้งไก่มาให้ แข้วเกือบออกสองเล่ม เป็นจังได๋ เด้ กินจริง แข็งบ่ จักมื้อแล้วนี่เจ๊ขาวปิ้งไก่นี่ โอ้ย กะ เป็นสูตรของห้าง เป็นสูตร มันเป็นซิกเนเจอร์ เป็นเฟอร์นิเจอร์ของทางห้าง นี่ ถ้าสิว่าอันนั้นกัน ถ้าสิว่าหนานย่างอยู่นี่ ก็เริ่มต้องเอาตัวแห้งๆมา เพิ่งมา มี เจ๊ขาว อยู่ ตัวเปียกก็มีอยู่ เอาวะ เปียกก็มี ไปฉีกมาไหม บ่หนา โตอันนี้ทอดมาดิ อุ้ย แพงกัน เอ้ย แพงกัน โอ้ย ไปที่เพื่อน ที่มันง่าย บ่แพงอยู่ได้ เจ๊ขาวว่าสิมีของขวัญให้ คันบ่ผิดกัน ว่าได้ข่าวว่าพี่ติ๊ก ได้ข่าวว่างอนกันแล้ว มีคนเตือน คนไปบอกเขาว่างอนกัน ว่า เออ มีงอนกันหมดสิ้นแล้ว งอนกันสมองคืน บ่า ฝนตกบ่ได้มา ฮะ งอนแล้วปานใด เขาไปหา เขาบ่ได้ไปเมื่อคืน เออ เพราะว่าสิมาเงินร้อนนี่แหละ แม่นฝนก็มา คืนนี้นะ เต็มเย่เนาะ ขอบคุณมาก ก็ว่าเพิ่นเมือ โอ้ มันได้เปลี่ยนโรงเรียนใหม่เนาะ ชุดงามเว้ย เอา ข้อยว่าเป็นเสื้อ ข้อยว่าเป็นเสื้อกั๊กต่างหากนะ บ่แม่นบ่ มันนี่ติดกันเลยบ่นี่ เออ เออ คักเว้ย โรงเรียนอันนี้เนาะ เดือนบ่ เดือนเท่าไหร่ โรงเรียนเอกชนบ่ คือสุดอันนั้นเว้ย คือสุดนักเรียนเกาหลีเนาะ แบบนักเรียนในหนัง แต่ว่าหนังซอมบี้เนี่ย อันนี้ก็กระโปรง มีฮอด ม.7 แบบใส่กระโปรง บ่ มี ม.7 บ่อยู่หั่นน่ะ มี แต่ประมาณ ม.7 เออ เรียนเอกชน โรงเรียนแพง มีผู้สาวเลย ไปโรงเรียนมี ผู้สาวหลายบ่บรรดา ผู้สาวหลายปะ ผู้สาวมักเจ้าหลายปะ ฮะ เอ้า บ่ คันผู้หญิงเป็นกระโปรงลายแบบนี้คือสิงามเว้ย เนาะ มันจะเป็นแบบ แม่น ผู้ชายตรงตัวนี้ บ่ ตรงที่นั่น เออ ผู้ชาย มีสองสูตร มันมีสองสูตร ผู้หญิง กระโปรงสี นี้ บ่ อันนี้ ผ่านอันผู้ชายก็แบบนี้ ผู้หญิงก็แบบนี้ มันจะไหน เบิ่งว่า ผ่านแล้ว อย่าว่ากินดิ ได้ย้ายโรงเรียนใหม่ไปได้ตา ม่วนอยู่บ่ คักอยู่บ่ อนุบาลใช้ตะกะโหล ผู้ใหญ่ เขาทำเองเหรอ ผู้สาว ม.7 ก็งามอยู่บ่ตา ซื้อมา ผู้สาว ม.7 งามอยู่ สี่เซนหน่อยได้ ไป อยู่ผีวันได้เนาะ อยู่ผี กระถามนี่ตาว่าผู้สาว ม.7 งามบ่ แล้วก็สิเจ้านะ เอามาสู่ข่อย บ่ แบบว่าอยากจะให้สินะ โอ้ หายแล้วเนาะ มื้อนี้ความฝันผิดพลาดทุกคน เจ๊ขาวขี้ตั๋วเนาะ เจ๊ขาวตั๋วมีผู้สาวมานำ แต่เห็นมึงอันนั้น เห็นมึงจะได้เกินไปเนี่ย พวกกันเลยตั๋วซะ ตั๋วกันบ่ได้ดอกแบบนี้ ตั๋วนี่ มึงจะตั๋วหลายรอบ อุตส่าห์แต่งตัวหล่อ แต่งทรงผมมาคักแน่ บอกว่ามีผู้บ่าวนี่ เพราะว่าตั๋วมีผู้แสผู้สาวมา อยู่ไส ไปตั๋วเจ้าตัวใด มึงบอกว่าหาผู้บ่าวให้กูนี่ ก็หาให้ไอ้เจียดิ จ้า ไปเลยเป็นบ่าวเจีย โอ้ย ข้อยแฮงอยากให้เจ้ากับไอ้เจียแบบว่าสมรสสมฮักกัน คันเจ๊ขาวได้กับไอ้เจียนี่ทุกคนสิเห็นดีนำอยู่พี่น้อง เอาติเจ๊ขาวเจ้าลองเบิ่งดู บางเทื่อ ให้เราไปอยู่ปกติเถอะ บั้นปลายชีวิตเจ้าอาจจะเจอความสุขที่แท้จริงก็มีเด้ ฮะ เรียกกูตุ๊กกว่าเก่า ยันทุกข์กว่าเก่าเจ๊ขาวว่ะ ไม่ยากแค่ละมื้ออันในเงินสล็อตบ่เหลือ ข้อยก็สิซอยเบียร์อยู่ดอก จัก 5 จัก 10 ลัง แต่หากว่าจะแต่งกันกับไอ้เจียเนาะพี่น้อง พี่น้อง FC ก็สิเห็นดีนำนะนี่ เอ้า คันหากว่าเจ้าสมรสสมฮักกับไอ้เจียเนาะ พ่อแม่พี่น้องเนาะ ไป คลิปนี้ก็สิเอาไว้ส่ำนี้ทุกคน โอ้ย ซ้ำนี้นึง แล่นมากำลังฟ้าวมา เขาก็กำลังนอนหลับนอนฝัน เจ๊ขาวก็ว่า เด้ข่อยนี่เด้ผู้สาว ผู้สาวหยังอันนี้ตุ้ยเป็นตุ้ย ไปเบิ่ง ข้อยคิดว่าหมูป่า โอ้ พุงกะบักใหญ่ คิดว่าฮิปโปใช่ดอก บ๊ายบายทุกคนเนาะ พ้อกันใหม่คลิปหน้าเด้อ เจอกันใหม่คลิปหน้าทุกคน บ๊ายบายเด้อ พ้อกันใหม่คลิปหน้าจ้า สวัสดีครับ เพื่อสิไป